హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ చిన్నీస్ హోమ్ ఫుడ్. ఫ్రెండ్స్, ఈరోజు వీడియోలో మన రెసిపీ వచ్చేసి ది బెస్ట్ ఇమ్యూనిటీ బూస్టింగ్ డ్రింక్ అని చెప్పొచ్చండి. దీన్నే కషాయం అని కూడా అంటారు. యాక్చువల్లీ వింటర్ స్టార్ట్ అయింది కదండి. క్లైమేట్ చేంజ్ అయినప్పుడు జనరల్గా మనకి జలుబు, దగ్గు ఇలాంటివి వస్తూ ఉంటాయి. సో ఇలాంటి వాటి నుంచి మనకి వెంటనే రిలీఫ్ ఇచ్చి మన శరీరానికి రక్షణ వ్యవస్థను పెంచే ది బెస్ట్ హెల్త్ డ్రింక్ అని చెప్పొచ్చండి. దీన్ని ఒక రకంగా చెప్పాలంటే గొంతు నొప్పి లేకపోతే థ్రోట్ ఇన్ఫెక్షన్స్ ఏమన్నా ఉన్నా సరే వెంటనే రిలీఫ్ ఇస్తుందండి. మరి హెల్త్ డ్రింక్ని ఎలా చేసుకోవాలో మనం చూసేద్దాం. ముందుగా నేను ఇక్కడ స్టవ్ ఆన్ చేసుకొని మీడియం ఫ్లేమ్ పైన ఒక గిన్నెని తీసుకున్నానండి. ఇందులోకి నేను ఇప్పుడు ఒక 2 గ్లాసెస్ దాకా వాటర్ని యాడ్ చేసుకుంటున్నాను. వాటర్ యాడ్ చేసిన తర్వాత ఇందులోకి 2 టీ స్పూన్ల ధనియాలను వేస్తున్నానండి. అలాగే ఒక 1 టీ స్పూన్ జీలకర్ర, 1 టీ స్పూన్ వాము, 1/2 టీ స్పూన్ మిరియాలు, 1/2 టీ స్పూన్ లవంగాలు, అలాగే దాల్చిన చెక్క ఒక 2 ఇంచులు ఉన్నది 2 తీసుకోండి. అలాగే చిటికెడు పసుపు, అలాగే కొంచెం పుదీనా ఒక 2 టేబుల్ స్పూన్లు ఉంటుందండి. ఇవన్నీ వేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఇందులోకి అల్లం కూడా వేసుకోవాలండి. ఒక 2 ఇంచులు ఉన్న అల్లాన్ని ఇలా ముక్కలుగా కట్ చేసి కొంచెం దంచి వేసుకోండి. వేసుకున్న తర్వాత ఒక 10 నుంచి 15 నిమిషాలు బాగా మరగనివ్వాలండి. మనం టీ మరగబెడతాం కదా, అలాగా ఒక 10 నుంచి 15 నిమిషాలు మరగనివ్వాలి. ఒక 15 మినిట్స్ తర్వాత స్టవ్ ఆఫ్ చేసుకోండి. స్టవ్ ఆఫ్ చేసుకొని ఒక కప్లోకి దీన్ని వడపోసుకోవాలి. ఇలా వడపోసుకున్న తర్వాత ఇందులోకి మీకు కావాలంటే కొంచెం బెల్లాన్ని యాడ్ చేసుకోవచ్చండి స్వీట్నెస్ కోసం. లేదంటే కనుక నేను ఇక్కడ నిమ్మరసాన్ని అలాగే తేనెని యాడ్ చేస్తున్నాను. ఒక అరచెక్క నిమ్మకాయని ఇలా జ్యూస్ చేసి వేసుకోండి. ఇప్పుడు నేను ఇక్కడ ఒక 2 టీ స్పూన్ల తేనెని యాడ్ చేస్తున్నానండి. మీకు స్వీట్నెస్ తక్కువ కావాలి అనుకుంటే 1 టీ స్పూన్ యాడ్ చేసుకోండి. లేదు ఎక్కువ కావాలి అనుకుంటే కనుక 2 లేదా 3 టీ స్పూన్లు యాడ్ చేసుకోవచ్చండి. ఇలా హనీ యాడ్ చేయడం వల్ల ఏంటంటే మనకి ఏమన్నా గొంతు సమస్యలు ఉంటే లేకపోతే గొంతులో నసగా ఉన్నా ఇలాంటి సమస్యలు ఏమైనా ఉంటే మనకి వెంటనే రిలీఫ్ ఇస్తుంది. సో జలుబు, దగ్గు ఇలాంటివి ఏమైనా వచ్చినప్పుడు ఇలా కషాయం చేసుకొని తీసుకున్నారనుకోండి మీకు వెంటనే రిలీఫ్ ఇస్తుంది. యాక్చువల్లీ దీనికోసం మనం పెద్దగా కష్టపడక్కర్లేదండి. చాలా తక్కువ టైంలోనే మనం రెడీ చేసుకోవచ్చు. అలాగే అన్నీ కూడా మన వంటింట్లో దొరికే వాటితోనే మనం ఈ కషాయాన్ని మనం రెడీ చేసుకోవచ్చండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోలు మరియు లేటెస్ట్ అప్డేట్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి.